ఈరోజు నేను మీకు మురళి వినిపిద్దామని వచ్చాను. ఈరోజు బాబా మురళిలో ఏమేమి చెప్పారో తెలుసా ఫ్రెండ్స్? మధురమైన పిల్లలు మాతాపితలను అనుసరించి సింహాసనాధికారులుగా అవ్వండి. ఇందులో ఏ కష్టమూ లేదు. కేవలం తండ్రిని స్మృతి చేయండి, పవిత్రంగా అవ్వండి. పేదల పెన్నిది అయిన తండ్రి తన పిల్లల భాగ్యాన్ని తయారు చేసేందుకు ఏ సలహానిస్తున్నారంటే, పిల్లల్లారా, శివబాబాకు మీదేది అవసరం లేదు. మీరు భలే తినండి, తాగండి, చదవండి, రిఫ్రెష్ అయి వెళ్ళండి. కానీ పిడికెడు బియ్యానికి కూడా మహిమ ఉంది అని బాబా చెప్తున్నారు ఫ్రెండ్స్. 21 జన్మలకు శ్రీమంతులుగా అవ్వాలంట. అందుకు పేదవారి 1 రూపాయి కూడా శ్రీమంతుల 100 రూపాయల సమానం. కనుక తండ్రి ఎప్పుడు డైరెక్ట్గా వస్తారో అప్పుడు మీ సర్వస్వాన్ని సఫలం చేసుకోండి. ఫ్రెండ్స్, ఈరోజు పాట ఏంటో తెలుసా? మీరే తల్లి, మీరే తండ్రి. వాస్తవానికి వారు కేవలం మీకు మాత్రమే తండ్రి కాదు, అందరి తండ్రి కూడా వారే. ఆత్మలందరి తండ్రి తప్పకుండా పరమాత్మయే. బాబా బాబా అని అనడం వలన వారసత్వం తప్పకుండా స్మృతిలోకి వస్తుంది. బాబాను స్మృతి చేయడం వలనే వికర్మలు వినాశనమవుతాయంట. వారు సర్వుల పిత కనుక పిల్లలు తప్పకుండా నిరాకారులుగా అవ్వాలి. ఒక సమయంలో అందరూ నిర్వికారులుగా ఉండేవారు. బాబా స్వయంగా చెప్తున్నారు ఫ్రెండ్స్, శ్రీ లక్ష్మీనారాయణల రాజ్యం ఉన్నప్పుడు అందరూ నిర్వికారులుగా ఉండేవారంట. ఎంతమంది మనుష్యాత్మలను చూస్తున్నారో వారందరూ కూడా నిర్వికారులుగా ఉంటారు. ఎందుకంటే శరీరం వినాశనమవుతుంది. ఆత్మలందరూ నిరాకారి ప్రపంచానికి వెళ్ళి ఉంటారు. అక్కడ వికారాలకు నామరూపాలు కూడా ఉండవంట. అసలు శరీరమే ఉండదు. అక్కడ నుండి ఆత్మలందరూ ఈ ప్రపంచంలో పాత్ర అభినయించేందుకు వచ్చారని బాబా చెప్తున్నారు ఫ్రెండ్స్. ఇప్పుడు తండ్రి పిల్లలైన మిమ్మల్ని నిర్వికార దేవీ దేవతలుగా చేసేందుకు నిర్వికారులుగా చేస్తారు. తండ్రి వికారి ప్రపంచం నుండి నిరాకారి నిర్వికారి ప్రపంచంలోకి తీసుకెళ్తారు. ఫ్రెండ్స్, నేను ఇప్పుడు మీకు ఒక మంచి మాట చెప్పనా? ఒక అమ్మాయి భగవంతునితో ఈ విధంగా చెప్తుందంట, ఓ భగవంతుడా, నాకు కోపం వచ్చినప్పుడు నా కళ్ళ నుండి కన్నీరు రానివ్వు, కానీ నా నోటి నుండి మాట రానివ్వద్దు. కన్నీటితో నా కోపం తగ్గిపోతుంది, కానీ మాట జారితే ఎదుటివారికి బాధ కలుగుతుంది అని. నిజమే కదా ఫ్రెండ్స్? ఇంకా బాబా చెప్తున్నారు ఫ్రెండ్స్, మొత్తం ప్రపంచమంతా స్వర్గంలోకి రాదు. తండ్రి భారతదేశంలోనే వస్తారు. భారతవాసులు ఈ సమయంలో నరకవాసులుగా ఉన్నారు. మళ్ళీ వారిని తండ్రి స్వర్గవాసులుగా తయారు చేస్తున్నారు. భగవంతుడైన తండ్రి వచ్చి భక్తులకు ఫలాన్ని ఇస్తారని భావిస్తారు. మరి అందరికీ ఇస్తారు కదా, ఎందుకంటే వారు అందరికీ తండ్రి కదా. ఎప్పుడు సుఖధామంలో ఉంటారో అప్పుడు పూర్తి సృష్టిలో సుఖశాంతులు ఉంటాయంట. తండ్రికి పిల్లలపై ప్రేమ ఉంటుంది కదా, పిల్లలకు కూడా తల్లిదండ్రులపై ప్రేమ ఉంటుంది. లౌకిక తల్లిదండ్రులు వలే వారు కూడా పిల్లల్ని సంభాళన చేస్తారు, శ్రమ పడతారు, వారసత్వాన్ని ఇస్తారు, వివాహం కూడా చేస్తారు. అయినా అపారమైన సుఖాన్ని పారలౌకిక తల్లిదండ్రులు మాత్రమే ఇస్తారు. ఈ దుఃఖ సంబంధాలన్నీ సమాప్తమైపోతాయంట. సత్యయుగంలో సుఖ సంబంధాలుంటాయి, కలియుగంలో దుఃఖ బంధనాలుంటాయి. తండ్రి మనల్ని సుఖ సంబంధాల్లోకి తీసుకెళ్తారు. వారిని దుఃఖహర్త సుఖకర్త అని కూడా అంటారు. తండ్రి వచ్చి పిల్లలకు సేవ చేస్తారు. నేను మీ విధేయుడనైన సేవకుడనని తండ్రి అంటారు. ఓ బాబా,
మీరు వచ్చి మాకు అపారమైన సుఖాన్ని ఇవ్వండి అని నన్ను మీరు అర్ధకల్పం నుండి స్మృతి చేశారు అని బాబా చెప్తున్నారు ఫ్రెండ్స్. ఇప్పుడు నేను అవి ఇచ్చేందుకు వచ్చాను కనుక మీరు శ్రీమతాన్ని అనుసరించాలి. ఆత్మలైన మీరు శాంతిధామ నివాసులు. ఇక్కడకు వచ్చి పాత్ర డబ్బులు ఇంటికెళ్ళినప్పుడు ఇక్కడ నుండి సంస్కారాలను తీసుకెళ్తారు. మళ్ళీ అక్కడి నుండి వచ్చి నూతన శరీరాన్ని ధారణ చేసి రాజ్యపాలన చేస్తారని బాబా చెప్తున్నారు ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ మీకు ఒక మంచి మాట చెప్పనా? రాయితో కొడితే అద్దం పగులుతుంది. కటువైన మాటల వల్ల మనసు ముక్కలవుతుంది. అమృతాన్ని పోసిన రెండిటిని అతికించలేము. ఒకవేళ అతికించినా మునుపటి నాణ్యత ఉండదు. ఏ బంధమైనా అంతే. విలువ తెలుసుకొని కాపాడుకున్నంత కాలమే ఆ బంధం నిలబడుతుంది. స్వర్గంలోకి వెళ్లేందుకు తప్పకుండా యోగ్యులుగా అవుతాము. మీ కళ్యాణాన్ని, ఇతరుల కళ్యాణాన్ని కూడా మీరు చేస్తారు. వారి ఆశీర్వాదాలు మీకు లభిస్తూ ఉంటాయి. మీ ప్లాన్ ఎలా ఉందో చూడండి అని బాబా చెప్తున్నారు ఫ్రెండ్స్. మీది ఈశ్వరీయ ప్లాను. ఇప్పుడు ఎవరి ప్లాన్ విజయం పొందుతుంది? వారు పరస్పరంలో పోట్లాడుకుంటారు. స్వర్గాన్ని నిర్మించేందుకు ఇప్పుడు తండ్రి ప్లాన్ నడుస్తుంది. తండ్రి అంటున్నారు ఫ్రెండ్స్, మీకు ఏం కావాలో అది తీసుకోండి. విశ్వానికి అధికారులుగా రాజారాణులుగా అయినా అవ్వండి, లేక దాసదాసీలుగా అయినా అవ్వండి. ఎంత పురుషార్థం చేస్తారో అంత పొందుతారు. కేవలం తండ్రి అంటారు, పవిత్రంగా అవ్వండి. అంతేకాక ప్రతి ఒక్కరికి తండ్రి పరిచయాన్ని ఇస్తూ వెళ్ళండి. తండ్రిని స్మృతి చేసినట్లయితే సామ్రాజ్యం మీదవుతుంది. తండ్రిని స్మృతి చేయడంలోనే మాయ చాలా విఘ్నాలను కలిగిస్తుంది. బుద్ధి యోగాన్ని దూరం చేస్తుంది. తండ్రి చెప్తారు, నన్ను ఎంత స్మృతి చేస్తారో అంత పాపాలు కూడా భస్మమైపోతాయి, ఉన్నత పదవి కూడా పొందుతారు. బాబా చెప్తున్నారు ఫ్రెండ్స్, పిల్లల్లారా, ఈ ఒక్క జన్మలో పావనంగా అయితే 21 జన్మలకు పావన ప్రపంచానికి యజమానులుగా అవుతారు. పవిత్రతలో ఎంత సుఖం ఉందో కదా అని బాబా చెప్తున్నారు ఫ్రెండ్స్. మీకు కోపం వచ్చే ఒక్క క్షణాన్ని అదుపులోకి తెచ్చుకోగలిగితే బాధపడి 1000 క్షణాల్ని తప్పించుకోవచ్చంట ఫ్రెండ్స్. ఇంకా బాబా చెప్తున్నారు, భక్తి మార్గంలో కూడా మీరు ఈశ్వరార్థం పేదలకు దానం చేస్తారు. ఫలం కూడా ఈశ్వరుడే ఇస్తారు, పేదలు ఇవ్వరు. కానీ అది ఒక్క జన్మకు మాత్రమే లభిస్తుంది. బాబా, మీరిప్పుడు డైరెక్ట్ గా వచ్చారు, మేం ఈ కొద్ది ధనాన్ని ఇస్తాము, మీరు మాకు 21 జన్మలకు స్వర్గంలో ఇవ్వండి అని అంటారు. పేదవారు తమ శక్తానుసారం ఎంత ఇస్తారో అంత వారి భాగ్యం కూడా తయారవుతుందంట. శ్రీమంతులకు ఎంత పదవి లభిస్తుందో పేదవారికి కూడా అంత పదవి లభిస్తుందంట. కనుక తండ్రిని పేదల పెన్నిది అని అంటారు. అనేక సార్లు మీరు వారసత్వం తీసుకున్నారు, ఇంకా అనేక సార్లు తీసుకుంటూనే ఉంటారు అని బాబా చెప్తున్నారు ఫ్రెండ్స్. నాకు ఒక మాట గుర్తుకొస్తుంది చెప్పనా? ఏళ్ల తరబడి నీళ్ళల్లోనే ఉన్న రాయి మెత్తబడదు. అలాగే మీరు కూడా ఎన్ని కష్టాలొచ్చినా ధైర్యాన్ని మాత్రం కోల్పోవద్దు ఫ్రెండ్స్. ఇంకా బాబా మనకి ఏమేం చెప్పారో తెలుసుకుందామా? ఈరోజు బాబా ధారణ కొరకు చెప్తున్నారు, మృత్యు మీ ముందే నిల్చొని ఉంది కనుక ఇప్పుడు స్మృతి చేసే వేగాన్ని పెంచాలి. సత్యుగ ప్రపంచంలో ఉన్నత పదవిని పొందేందుకు పూర్తి పురుషార్థం చేయాలి. స్వకల్యాణం, ఇతరుల కళ్యాణం చేసి ఆశీర్వాదాలను పొందాలి. పవిత్ర ప్రపంచానికి వెళ్లేందుకు తప్పకుండా పవిత్రంగా అవ్వాలి. ఫ్రెండ్స్, ఈరోజు బాబా మనకు వరదానం ఏమిచ్చారో తెలుసా? కొత్త జీవితం యొక్క స్మృతి ద్వారా కర్మేంద్రియాలపై విజయం ప్రాప్తి చేసుకుని మరజీవా భవ. ఏ పిల్లలైతే పూర్తి మరజీవాగా అయ్యారో
వారికి కర్మేంద్రియాల ఆకర్షణ ఉండదంట. మన జీవాగా అయ్యారు అనగా అన్ని వైపుల నుండి మరణించారు. పాత ఆయువు సమాప్తమైపోయింది. కొత్త జన్మ జరిగినప్పుడు కొత్త జన్మ, కొత్త జీవితంలో కర్మేంద్రియాలకు ఎలా వశమవ్వగలరు? బ్రహ్మకుమార కుమారీల కొత్త జీవితంలో కర్మేంద్రియాలకు వశమవ్వడం అంటే ఏంటో కూడా తెలియకుండా ఆ జ్ఞానం నుండి కూడా అతీతంగా ఉంటారు. కొద్దిగా కూడా శూద్రతనపు శ్వాస అనగా సంస్కారం ఎక్కడ చిక్కుకొని ఉండరాదంట. ఫ్రెండ్స్, ఇంకా బాబా చెప్పారు, అమృతవేళ హృదయంలో పరమాత్మ స్నేహాన్ని నింపుకుంటే ఏ ఇతర స్నేహం ఆకర్షించజాలదంట. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చిందా? మీకు ఈ వీడియో నచ్చినట్లయితే మీరు దీన్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, బాయ్.